މިއަހަރު މި ބޭއްވެނީ އަންވެއިލިން ވިޝަންސްގެ ހަވަނަ އެގްޒިބިޝަން. މީ ކޮންމެ އަހަރަކު މޯލްޑިވިއަން އާޓިސްޓް ކޮމިއުނިޓީ ފަރާތުން އިންތިޒާމްކޮށްގެން ބާއްވާ ގުރޫޕް އެގްޒިބިޝަން. ބޮޑަށް މި އެގްޒިބިޝަން ފޯކަސް ކޮށްފަ މި އިންނަނީ ޒުވާން ޔަންގް އަޕްކަމިން އާޓިސްޓުންނަށް. ދެން މިއަހަރު އެބައުޅޭ މި ގާތްގަނޑަކަށް އެގްޒިބިޝަންގެ 80% ވަރު އެއީ ހަމަ ޔަންގް އާޓިސްޓު. ދެން އޭގެ އިތުރަށް މިއަހަރު އެބައުޅޭ މި ނެޝަނަލް އެވޯޑް ލިބިފަ ތިބި ހަތަރު ކުއްޖެއް، މި ހަތަރު މީހުން ދެން މި އެގްޒިބިޝަންގަ ބައިވެރިވެ. އެއީ މި އެގްޒިބިޝަންއަށް ލިބުނު އިތުރު ފުރިހަމަ ކަމެއް. ދެން ކުރިއަށް އޮތްތާގަވެސް އެބަ ވިސްނަން އެ ތަންކޮޅެއް މި ރަނގަޅު އެކްސްޕީރިއެންސް އާޓިސްޓުން ލައިގެން އެގްޒިބިޝަން ކުރިއަށް ގެންދަން. މި އަފޫ، މަށަކީވެސް އާޓިސްޓެއް. މި ދާއިރާގަ މިހާރު މަސައްކަތް ކުރާތާ ވަރަށް ގިނަ އަހަރު ވެއްޖެ. ދެން މި އަންވެއިލިން ވިޝަންސް މިފަހަރު މި ލައްވާލި. މިދިޔަ ނުވަ އަހަރު ވަރު މި އުޅެވުނީ ބޭރުގަ އުޅެފަ މި އާދެވުނީ ދޯ. އައިސް މިފަހަރު އަންވެއިލިން ވިޝަންސް އިއުލާން ކުރީމަ ދެން އެއަށް ލައިގެން މި އުޅެނީ ބައިވެރިވެގެން. ދެން މިފަހަރު އިއްތިފާގުން މި އަންވެއިލިން ވިޝަންސް މި ބާއްވަނީ އަނެއް އަބަދުވެސް މެކް، މޯލްޑިވިއަން އާޓިސްޓް ކޮމިއުނިޓީން. ދެން އިއްފަގެ ރިކުއެސްޓަކަށް މި ޝޯ ކިއުރޭޓް ކޮށްދޭން އައިސް ދީބަލާށޭ ބުނީމަ މި ޝޯ ކިއުރޭޓް ކޮށްދިނީމަ. ދެން އޭގަ މި ބެލީ އަސްލު ވަރަށް ގިނަ ތަފާތު ވައްތަރުގެ ތަފާތު ސައިޒުގެ ޕެއިންޓިންތަކެއް މިތާނގަ މި ހުންނަނީ. ނޫނީ އާޓް ވޯކްސް، ސްކަލްޕްޗާސް މި އެއްޗެހި ދޯ. އެހެން އެ ބަލަން އަންނަ މީހާގެ ލޮލަށް އުނދަގޫ ނުވާ ގޮތަށް އެ ބަލާލަން ވަރަށް ފަސޭހަކޮށް ބަލާލެވޭނެ އެރޭންޖްމަންޓަކަށް މި އެއްޗެހި ކިއުރޭޓް ކޮށްފަ ހުންނާނެ. ދެން ވަރަށް ވަރަށް ރީތި، ވަރަށް ވަރަށް ސަޅި އާޓް ވޯކްސް އެބަހުރި ވަރަށް ޔަންގް ކުދިންގެ ވެސް މި ޝޯގަ ދޯ. ދެން ވޭތުވެދިޔަ މި ގާތްގަނޑަކަށް ނުވަވަރަކަށް ދިހަވަރަކަށް އަހަރު ތެރޭގަ އަސްލުގަ ދިވެހިރާއްޖޭގެ އާޓް ކަލްޗަރ އެ އުފެދި އޭތި ތަރައްގީވެގެން މި އަންނަ ސްޕީޑު ހަމަ ވަރަށް ވަރަށް އުފާވޭ، ވަރަށް އުފާވޭ. ދެން މަ މީގަ އަސްލުގަ ބައިވެރިވީ އެއް ސަބަބަކީ އަސްލު މިހާރު މިއުޅޭ ޔަންގް ކުދިންނަށް އަސްލުގަ މި ބުނިހެން ނުވަ އަހަރު ވަންދެން 10 އަހަރު ވަންދެން ބޭރުގަ އުޅުނީމަ، މިދިޔަ 10 އަހަރު ވަރު ތެރޭގަ އުފެދިގެން އައި ޔަންގް ޓެލެންޓަކަށް އަސްލު އަހަރުމެންނަކާ ދިމާވެފައެއް ނެތް. އެމީހުންނާ އަސްލުގަ ދިމާވެލީމަ މަ ވަރަށް އިންސްޕަޔަރ ވޭ. އެމީހުންގެ އިންނަ އެނަޖީ، އެ ޑްރައިވް ދޯ. މި އެއްޗެހިން އަސްލުގަ ވަރަށް އިންސްޕަޔަރ ވޭ. މިކަމުގަ އަސްލުގަ އެ އާ ކުދިންތަކެއް ނުކުމެގެން އެމީހުން ތަރައްގީވެގެން އަންނަ މަންޒަރު ފެނުނީމަ. ހަމަ އޭގެ ކުރިން ވެސް މިސާލަކަށް އޭގެ ކުރީގެ ބެޗްތައް މިހާރު އައިސް ތިބި ހިސާބު ފެނުނީމަ އޭތި އިހުސާސް ކުރެވުނީމަ ވަރަށް އުފާވޭ. މީ އާޓަށް އަންނަ ތަރައްގީ. ދެން ގައުމެއްގެ ނިސްބަތުން އަހަންނަށް ހީވަނީ ދިވެހިރާއްޖޭގެ އާޓް ކަލްޗާއެއް އުފެދިގެން މި އައީ އަނެއްހެން ބުނަންޏާ މިދިޔަ 50ކަށް އަހަރު ތެރޭގަ. އެ 50ކަށް އަހަރު ތެރޭގަ ދިވެހިރާއްޖޭގެ އާޓް ތަރައްގީވެގެން މިއަންނަ ސްޕީޑް ލަހެއް ނޫން، ގޯހެއް ނޫން. މި ދަނީ އަސްލު ރަނގަޅަށް ކުރިއަށް. އަދިވެސް އޮތީ ހަމަ ރަނގަޅަށް. ދެން އޭގެ އެ ދާއިރާ ތަރައްގީވެގެން އެ އަންނަ ކަންތައްތަކަކީ ހުރިހާ ގައުމެއްގަ ވެސް ނެޗުރަލީ އަންނަ ކަންތައްތަކެއް. ދެން އެ ކަންތައްތައް އަންނަނީ ވެސް އަހަރުމެން އާޓިސްޓުންގެ ޑިސިޕްލިންއާ އާޓިސްޓުން އެއަށް ދޭ އެއްޗަކުން އުފެދި ފައްކާވަމުން އަންނަ އެއްޗެއް. އޭތި ނެރެވޭނީ އާޓިސްޓުންގެ ކިބައިން. އެހެން ތާކު ދޯ. ދެން އެ މިހާރު މިއުޅޭ ކުދިން މަށަށް ހީވަނީ އެ ތިބީ އެ އަޒުމުގަ ހެން. އެހެން މީތި ދާނީ ކުރިއަށްކަމާ ދޭތެރޭ އެއްވެސް ޝައްކެއް ނެތް. ދެން މިހާރު މިފަހަރު މަ ބައިވެރިކޮށްގެން މިއުޅޭ ޕެއިންޓިންގަކީ އަނެއް މެންޓަލް ވެލްބީއިންގާ ބެހޭ ޕްރޮޖެކްޓެއް. އެ ސީރީޒެއްކޮށް މިހާރު މި ވޯކް ކުރަނީ ދޯ. މި ޕްރޮޖެކްޓުގަ ވޯކް ކުރާތާ މިހާރު މިވީ ތިން އަހަރު. ދެން މި ޑިސެމްބަރގަ އެބަ ބާއްވަން މަގޭ އަނެއް ސޯލޯއެއް މިތާނގަ. އޭގަ ބޮޑަށް ހުންނާނީ، ބޮޑަކަށް ނޫން، އޭގަ ހުންނާނީ އެ އިޝޫއާ ބެހޭގޮތުން. އަހަންނަށް ހީވަނީ ހާއްސަކޮށް މި ކޯވިޑްގެ ފަހުން މުޅި ދުނިޔޭގަ ވެސް އަސްލު މެންޓަލް އިޝޫސް، ޑިޕްރެޝަންއާ އެންޒައިޓީއާ މި އެއްޗެހި ފަޅައިގެން ގޮސް، ރާއްޖޭގަ ވެސް އަދި ހަމަ އިންތިހާއަށް ބޮޑުވެފަ އޮތް މައްސަލައެއް މީ. އެއްވެސް މީހަކު އެކަމާ ބެހޭގޮތުން ވާހަކަ ނުދައްކާ. އަހަންނަށް ހީވަނީ އަސްލު މި ކަލެކްޓިވްލީ އަހަރުމެން އޭތި ބަލާގަންނަ ގޮތްވެސް އެބަޖެހޭހެން ބަދަލުވާން ދޯ. އެކަމާ ބެހޭ އެއީ ދެން މަގޭ ޕްރޮޖެކްޓަކީ. ދެން އަނެއް ސޯލޯގަ އޭތި ދައްކާލާނެ އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް. ދެން އަނެއް މިހާރު މިއުޅޭ، މިހާރު އާޓް ކަލްޗަރ ދިވެހިރާއްޖޭގަ އައި ހިސާބު މި ކުރިން ބުނިހެން މަ ވަރަށް އުފާވާ ހިސާބެއްގަ މި ދޯ މިހާރު. އޭތި މިހާރު ދިވެހިރާއްޖޭގަ ހަމައެކަނި މަދުވާ އެލިމަންޓަކީ އަސްލުގަ ރަނގަޅު ފެންވަރު ރަނގަޅު އާޓް ސްކޫލެއް ނެތް ތަންކޮޅު. އޭތި ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް މިހާރު ފެންނަނީ ދޯ. އާޓް ސްކޫލެއް ނެތި އާޓް ކަލްޗަރެއް އުފެދި ތަރައްގީވުމަކީ ވަރަށް އުނދަގޫ ޕްރޮސެސްއެއް އަސްލު. އެކަމު އަހަރެން ގަބޫލުކުރަން އަސްލުގަ ހަމަ އިސާހިތަކު އޭތި އައިސްދާނެ ވުޖޫދަށް. އޭތި އަންނަން ވެފަ މިހާރު އޭތި. އޭތި އަންނަން، އޭތި އައިމަ އަދި މީތި ވަރަށް ސަޅިވާނެ. ކުރީ އަހަރުތަކާ އަޅާ ބަލާ މި އަހަރު މި ގެލަރީގެ ސްޓޭންޑަޑް ވެސް ވަރަށް ރަނގަޅަށް މިހާރު މިހިރީ. ލައިޓްތަކާ އެއްޗިހި ލެވި، ޕެނަލް ބޯޑްތަކާ އެއްޗިހި ރަނގަޅަށް ހެދި، މި ހަމަ ވަރަށް ރަނގަޅު ފެންވަރެއްގަ މިހާރު މި ނެޝަނަލް އާޓް ގެލަރީ މިހިރީ ދެވިފަ. މީ ހަމަ ވަރަށް ގިނަ ބައެއްގެ މިންނެތް ބުރަ މަސައްކަތުން ދެން އެ ހުރިހާ ފަރާތަކަށް ވެސް މި ތަން އަޕްގްރޭޑް ކޮށްދިނީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ޕާމަނެންޓް ކަލެކްޝަނެއް ވެސް އެބައި މި ފަހަރު. އެހެންވީމަ އެއީ ހަމަ ވަރަށް ބޮޑު ރަނގަޅެއް އާޓް ފީލްޑަށް ލިބުން. ކުރިއަށް އޮތްތާގަ ހަމަ ވަރަށް ގިނަ އާޓިސްޓުން މި ގެލަރީއަށް އައިސް އެގްޒިބިޝަން އެއްޗިހި ބާއްވާއިރު އިތުރަށް ފަސޭހަވެގެންދޭ މިހާރު މި އަޕްގްރޭޑް ކޮށްފަ ހުރީމަ. އެ ވަރަށް ބައިވަރު ވަގުތުތަކެއް ވެސް އެބަ ލިބިގެންދޭ އަޕްގްރޭޑް ކުރެވިފަ ހުރީމަ އެ ހުރިހާ ކަމެއް ފަސޭހަވެގެންދޭ. ދެން އޭގެ އިތުރަށް އެ ބާއްވާ އެގްޒިބިޝަންއެއްގެ ފެންވަރު ވެސް އެބަ ރަނގަޅުވޭ. އަންނަ މީހުން ވެސް ބަލާލަން ވެސް އެ ހިތްހަމަޖެހޭ އެ ތަން ރީއްޗަށް ހުރީމަ. ގެލެރީއެއްގެ ފެންވަރަށް ގެލެރީއެއް ހުރީމަ އެ ވަރަށް ރަނގަޅު. އަނެއް އިއްފަގެ ރިކުއެސްޓަށް މީތި މި ކިއުރޭޓް ކޮށްދޭން އައިއްސަ. ދެން އަހަރެން މި ހިތަށް އެރީ މި އަހަންނަށް އަސްލު މި މާސްޓަރސް ޕްރޮގްރާމުންނާ މި ބޭރުގަ ލިބިފަ ހުރި ތަޖުރިބާގަ މި އާޓް ކިއުރޭޝަން އެއީ އަސްލު ވަރަށް މުހިއްމު އެއްޗެއް. އެ އާޓް ކިއުރޭޝަން، ކިއުރޭޓް ކުރާ ގޮތަކުން އަސްލު ބަލާ މީހާޔަށް އާޓް ފީލް ކުރެވޭ ގޮތަކަށް އޭތި ގެނެސްދެވެނީ ދޯ. ދެން ވަރަށް ގިނަ، ވަރަށް ގިނަ އެސްޕެކްޓްސް ހުރޭ އޭތި، ވަރަށް ގިނަ މިންގަނޑުތަކެއް ހުރޭ. އަނެއް ޝޯއެއް ކިއުރޭޓް ކުރާއިރުގަ ބަލާ ދޯ. އެ އެއްޗީގެ ކުލަތަކަށާ އެ އެއްޗީގެ ދެން އާޓް ސްޕީކުން ވެއްޖިއްޔާ އޭގެ ޓެމްޕަރޭޗާ، ވެއިޓް، މި ވެއިޓަކީ އޭގެ އަސްލު ވެއިޓެއް ނޫން، އެ ވިޝުއަލް ވެއިޓް. މިކަހަލަ ދެން ބައިވަރު، ބައިވަރު ކަންތައްތައް މައްޗަށް ރިއާޔަތްކޮށްގެން އަސްލުގަ މި ކިއުރޭޓް ކުރަނީ ދޯ. އެއީ އަސްލުގަ މުހިއްމު ކަމެއް ކޮންމެ ޝޯއެއްގަ ވެސް. ހަމަ އެ އެއްޗިތަކެއް އަޅުވާލީމަކާ އަސްލުގަ އެ ބަލާކަށް ފަސޭހަ ނުވޭ. ވަކި ގޮތަކަށް އެޅުވީމަ އެއްޗި ބަލަން ފަސޭހަވާނެ. ދެން އޭގެ ގޮތް ބަލައިގެން މިފަހަރު އަޅުވާފަ ހުންނާނީ. ދެން އުއްމީދު ކުރަން އަސްލު، އުއްމީދު ކުރުމުގެ ކުރިން މިހާރު ވެސް މި ޝޯއަށް އައިސް ތިބި އާޓް އެވެއާ ވަރަށް ގިނަ މީހުންގެ ކޮމެންޓްސް ލިބިފަ ހުރި ވަރަށް ފަސޭހަ މި ޝޯ ބަލާލަން. ވަރަށް އަރާމޭ. ވަރަށް ފަސޭހައިން ބަލާލެވޭ ޝޯއެކޭ. އެއީ ވަރަށް ރަނގަޅު ކޮމެންޓް. އެއީ އޭތި ރަނގަޅަށް ކުރެވުނީމަ ކަމަށް މަ ގަބޫލު ކުރަނީ. އަޅުގަނޑުގެ ނަމަކީ މަރިޔަމް މުންޔާ މުހައްމަދު މުސްތަފާ. މީ އަޅުގަނޑުގެ ދެވަނަ އެގްޒިބިޝަން. ކުރީފަހަރު ކުރެހި އެގްޒިބިޝަނަށް ވުރެ މާ ބޮޑު ޕީސްއެއްގަ މިފަހަރު މަސައްކަތް ކުރީ. މީ އަޅުގަނޑު އާޓް އެގްޒިބިޝަންގަ ބައިވެރިވި ދެވަނަ ފަހަރު. ވަރަށް ރަނގަޅު ޕްލެޓްފޯމެއްގަ. މި ގްރޭޑް 10 ނިމުނު ފަހުން ސީރިއަސްކޮށް އާޓް ނަގަން ފެށީ އަދި. ދެން މިކަހަލަ ޕްލެޓްފޯމްތަކަށް ދެން އަޅުގަނޑު ވަރަށް ބައިވެރިވާ ހިތްވޭ. އެކްރިލިކްއިން އަޅުގަނޑު ގިނައިން ކުރަހަނީ. ދެން އަމިއްލަ ސްޓައިލަކަށް ކުރަހަނީ އެކި ކުޑައިރުއްސުރެ ޕްރެކްޓިސް ކުރަމުން ދިޔަ ގޮތް. މަސައްކަތް ކުރަނީ ރޫމްގަ ހަމަ މަންމަޔާ އެއްކޮށް. ދެން ކުރިޔަށް އޮތް މި އަޕްކަމިން އާޓިސްޓުންނަށް ފިއުޗަރ ބުނެލަން އޮތް ވާހަކަޔަކީ ތިކުދިންގެ މަސައްކަތް ނުހުއްޓާ ހަމަ ކުރިޔަށް ގެންދާށޭ. މި އަންނާނެ މި ޑައުން ޑޭޒްއާ އަޕް ޑޭޒްއާ އެގޮތަށް އަންނާނެ. އެހެން އަޔަސް ހަމަ އެ ހިތްވަރާއެކު ބުރަ މަސައްކަތް ކޮށްގެން އެ ކާމިޔާބާ ހިސާބަށް ދެވޭނެ. ދެން އެ ކުދިންނަށް ހަމަ ވަރަށް ބޮޑަށް ހަމަ އެދެން ހަމަ އަންނަ އަހަރަށް ވެސް އެޕްލައި ކޮށްގެން އިރާދަކުރެއްވިޔާ ހަމަ މި މޯލްޑިވިއަން އާޓިސްޓް ކޮމިއުނިޓީ ފަރާތުން ހަމަ ކޮންމެ އަހަރަކު ވެސް މި އެގްޒިބިޝަން ހަމަ ކުރިޔަށް ގެންދާ ގޮތަށް ހަމަ އިންނާނީ ރާވާފަ. ދެން މި އަހަރު މި ވަރަށް ގިނަ ޔަންގް ކުދިން އެ ބައިވެރިވީތީ ވެސް ހަމަ އެކަމަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އެ ހުރިހާ އާޓިސްޓުންނަށް ވެސް. އަދި ބައިވެރި ހުރިހާ ކުދިން އެންމެންނަށް ވެސް ހަމަ ޝުކުރު ދަންނަވަން. ދެން އެގްޒިބިޝަންތަކުގެ ބޭނުމަކީ ވެސް ހަގީގަތުގަ އެ ކުދިންގެ ފެންވަރު ބެލުމާ، އެ ކުދިން ދެން އަންނަ އެގްޒިބިޝަންއަށް އެ ފެންވަރު ރަނގަޅު ކުރުމާ، އެކަހަލަ ބައިވަރު ޓެކްނިކަލް ކަންތައްތަކެއް އެގްޒިބިޝަންއެއް ތެރޭގަ ހިނގަމުންދާނެ. އެއް އާޓިސްޓް އަނެއް އާޓިސްޓާ ވާހަކަ ދައްކާ ދިމާވެ، އެމީހުންގެ ސްޓައިލް ކިޔާދީ، އެ ގެންގުޅޭ ގޮތާ، އެ މަސައްކަތް ކުރާ މާހައުލާ، އެ ހުރިހާ އެއްޗެއް ފެނި އިނގި، އެ އެންމެން އެކި ވާހަކަ ދައްކަން ފެށީމަ މުޅި އޭތި ބިލްޑްވެގެން މި އަންނަނީ. އާޓް ފީލްޑް ވަރުގަދަވެގެން މި އަންނަނީ ހަމަ ހުރިހާ އެންމެން އެކައްޗެއް ކިޔާން އެއްގޮތަކަށް ވޯކް ކުރަމުން ދިޔާމަ. އެ ކުރިއަށް އޮތްތާގެ ހަމަ ހީކުރަން އެގޮތަށް ހަމަ ކުދިން ހަމަ މި އެގްޒިބިޝަން ހަމައެކަނި އަންވެލިންނެއް ނޫން، ހަމަ ކުރިއަށް އޮތް އެހެން އެގްޒިބިޝަންތަކުގެ ވެސް ބައިވެރިވެގެން އަދި މިކޮޅުން ހަމަ އުއްމީދު ކުރަން ސޯލޯ އެގްޒިބިޝަންތަކެއް ވެސް ކުރިއަށް އޮތްތާގަ އަންނާނެ ކަމަށް.